धन्यवाद देते हैं कि हमारे लिए प्रार्थना और दान से इंतजाम करते हैं. 저희들을 위해서 늘 기도와 물질로 후원해 주셔서 감사드립니다. 삼영도교회 성도 여러분 힘내십시오. 우리 주님께서 승리하셨습니다. 안녕하세요. 태국에서 사역 중인 최현 이세화 선교사입니다. 오랜 시간 기도와 관심으로 저희 사역에 함께해 주셔서 진심으로 감사를 드립니다. 코로나로 인해서 여러 가지로 힘들고 어려운 상황이지만 이때가 오히려 주님 주시는 기회라고 생각하고 열심히 저희들 사역하겠습니다. 계속해서 관심과 기도 부탁드립니다. 사랑하는 제3용도교회 담임 목사님, 성도님들 모두 복된 새해 맞으시길 바랍니다. 여러분 모두를 사랑하고 축복합니다. 할렐루야. 제3영도교회 성도 여러분 안녕하십니까. 저는 고신총회 파송선교사 김신권입니다. 저는 남아공 음푸말랑가주와 림포포주에 있는 여러 선교지 교회들을 현지인 동역자들과 함께 선교 나가고 있습니다. 늘 저희 선교지를 위해서 기도해 주시는 삼영도교회 최기철 담임 목사님과 그리고 모든 성도님들께 감사를 드립니다. 2021년 하나님께서 제3용도교회와 성도님들의 가정과 생업을 안전하게 지켜주시길 소망합니다. 새해 복 많이 받으세요. 안녕하십니까. 제3영도교회 성도 여러분. 2020년 하나님의 은혜 가운데 지난 것 같습니다. 우리 성도님들도 많이 힘들고 어려운 시간을 지난 줄 생각됩니다. 2021년에는 더욱더 하나님의 놀라운 은혜와 사랑 가운데 늘 승리하시고 평안하시기를 기도합니다. 감사드립니다. 베어도킹 디 까운지 미거나 일반세 정말 많네. 안녕하세요. 저희들 미얀마에서 사역하고 있는 김민, 자모 김미래 이름입니다. 안녕하세요. 저희들을 이곳으로 보내시고 또 기도와 귀한 사랑으로 동력해 주심에 감사합니다. 여러분의 그 사랑으로 저희들은 잘 살고 사역하고 있습니다. 안녕하세요. 새해가 밝았습니다. 지난 한 해는 코로나로 온 세상이 고통 속에 있었습니다. 그러나 이러한 상황 가운데서도 하나님은 자신의 일을 쉬지 않으셨습니다. 모든 일은 이 땅을 붙들고 기도하시는 목사님, 장로님, 그리고 선교회원, 그리고 온 교회 성도들의 기도의 열매입니다. 새해는 복된 새해, 하나님의 은혜가 충만한 새해가 되기를 간절히 소망하며 기도합니다. 메카마디사멧 에디오피아에서 이부엉 우사랑 인사드립니다. 2020년 올해에는 코비드19와 민족 간의 전쟁 가운데서도 변함없이 이 땅을 섬길 수 있도록 해주셔서 참 감사한 시간이 되었습니다. 내년 2021년도에도 변함없이 여러분들의 기도와 사랑이 필요합니다. 저희는 주님 다시 오실 때까지 이 땅을 열심히 지키겠습니다. 해피 뉴 이어! 안녕하세요. 너무스카 다시들레. 저희들은 BJ 코이랄라 박민순입니다. 코로나로 인해서 삶이 어렵지만 하나님의 은혜는 더욱더 놀랍기 바라며 고린도전서 15장 58절이 한 분 한 분께 놀랍게 이루어지는 새해 되기를 바랍니다. 늘 저희들을 사랑해 주시고 여러 면으로 후원하고 지원해 주셔서 정말 감사합니다. 감사합니다. 안녕하세요. 사랑하는 제3영도교회 성도님들, 코로나 가운데서도 하나님의 은혜로 잘 지게 되실 줄 믿습니다. 제3영도교회는 저희들을 키워주신 모교회로서 항상 감사드리고 있습니다. 내년이면 일본에 온 지 30년이 되겠습니다. 늘 사랑해주신 은혜에 감사드립니다. 모든 분들이 행복한 새해 맞이하시길 기도합니다. 안녕하세요. 삼영도교회는 친정교회로 늘 든든하고 감사하게 생각하고 있습니다. 요즘 코로나 때문에 일본 사람들이 집에서 한국 드라마를 많이 보고 한국 사람을 참 좋아합니다. 한글 배우는 사람들도 많아서 매주 3일을 한글에 가르치고 있습니다. 여러분 일본을 주의 사랑으로 용서해 주시고 사랑해 주시길 부탁드립니다. 감사합니다.
USA에서 사역하는 윤동주 선교사입니다. 저희는 캐나다 서쪽 밴쿠버 섬에서 사역하고 있습니다. 그동안 삼영도교회에서 저희를 위해서 기도해 주시고 보내주셔서 정말 감사드립니다. 저희의 상황은 세계적인 코로나 바이러스 사태로 인해서 여러 가지 어렵습니다. 많은 감염자들이 저희 지역 내 학교나 병원이나 양로원이나 음식점 등에서도 나오고 있습니다. 하나님 은혜로 저희는 아무도 감염되지 않고 저희 가족들은 건강하게 지내고 있지만 사람들을 만나지도 못하고 또 여러 다른 집을 방문하지도 못하고 온전히 마을도 가지 못하고 있습니다. 정부 방침에 따라서 거의 집에서만 지내야 하는 상황입니다. 아무튼 앞으로도 주 안에서 교제하고 또 기도해 주시고 보내주기를 부탁드립니다. 저희 가족들을 잠시 소개하겠습니다. 해피 뉴 이어. 안녕하세요. 최현정 선교사입니다. 윤하빈, 윤여빈, 민수빈입니다. 해피 뉴 이어. 여러분 안녕하세요. 태국에서 사역하고 있는 김성환 선교사입니다. 지금까지 부족한 저희를 위해서 기도해 주시고 또 동력해 주셔서 저희가 사역을 열심히 잘 하고 있습니다. 앞으로도 더 많이 기도해 주시고 관심 가져주시면 감사하겠습니다. 여러분 한국뿐만 아니라 태국에서도 코로나 때문에 많이들 힘들어하고 있습니다. 제가 볼 때 우리가 믿음으로 이 코로나 사태를 본다면, 해석한다면 분명히 하나님께서 저희를 위해서 축복해 주실 수 있는 그러한 응답의 통로가 되지 않을까 그렇게 생각을 합니다. 여러분 다가오는 한 해에도 하나님과 함께 믿음으로 승리하시는 여러분들 되시기를 태국에서 기도하겠습니다. 감사합니다. 많이 받으세요. 주님의 귀하신 이름으로 문안드립니다. 부족한 종의 선교 사역을 위해서 늘 기도해 주시고 귀한 선교 헌금 고맙습니다. 코로나로 인하여서 많이 힘드시지만 함께 기도하며 하나님의 뜻을 이루어가는 우리의 삶이 되기를 간절히 소망합니다. 사랑합니다. 할렐루야, 관계교회를 섬기는 나성김 목사입니다. 금년 코로나 역경 속에서도 우리를 품어주신 그 사랑에 진심으로 감사를 드립니다. 2021년 하나님의 놀라우신 능력이 제3영도교회를 통하여서 더욱더 풍성하게 나타나기를 간절히 소원합니다. 할롬. 안녕하세요. 금정주리교회 박가훈 목사입니다. 삼영도교회 그동안 도와주셔서 진심으로 고맙습니다. 2021년 새해 맞이하여 삼영도교회 크게 부흥하고 형통한 그런 좋은 교회 되시기를 진심으로 기원합니다. 사랑합니다. 삼영도교회 성도 여러분, 주 안에서 사랑하고 축복합니다. 담임 목사님과 당회원들 그리고 삼여전도의 회원님들, 성도님들의 후원과 기도가 우리 위기 청소년들에게 큰 힘이 되었습니다. 늘 감사드립니다. 2021년도에도 하나님의 특별한 은혜가 여러분 위에 가득하기를 기원합니다. 해피 뉴 이어! 할렐루야. 경기도 고양시 덕양구 도래울 원흥제일교회에 섬기고 있는 정찬진 목사입니다. 저희 교회의 관심과 기도와 물질까지 후원해 주신 제3영도교회 최기철 목사님과 당회원 그리고 여러 교우들에게 진심으로 감사를 드립니다. 코로나 바이러스 때문에 열방들이 고통의 시험소리를 듣고 있습니다. 우리 함께 주의 말씀으로 위로를 받고 기도와 믿음으로 극복합시다. 제3영도교회 교우들과 가정에 하나님의 크신 은혜와 날마다 생명 사계로 돌봐주실 주님의 크신 사랑의 위로와 축복이 함께 하시기를 주의 이름으로 축복합니다. 감사합니다. 사랑합니다. 함께 울고 함께 웃는 위드교회 정연두 목사입니다. 김해주촌의 교회를 세워가는 일에 동력해 주셔서 진심으로 감사드립니다. 새해 복 많이 받으십시오. 감사합니다. 할렐루야, 주사랑교회 이상원 목사입니다. 지난 성탄절을 지내면서 본체 하나님이 되시는 그분이 사람이 되어 오셔서 우리를 구원해 주시니 얼마나 감사한지, 주님은 임마누엘이 되셔서 지금도 우리와 함께 하시는 것을 믿습니다. 사랑하는 제3영도교회 담임 목사님과 모든 성도님들,
새해에도 크신 주님의 은혜가 충만하시기를 기원합니다. 우리 주사랑교회는 진주 핵심도시에 교회를 개척하였으며 여러분들이 기도해 주신 은혜로 꾸준히 성장하고 있습니다. 지금은 코로나 시대로 대면과 비대면으로 예배를 드리고 있습니다. 내년에는 여러 충성된 직분자들을 세워서 사명을 잘 감당하고자 계획하고 있으니 많은 기도 바랍니다. 감사합니다. 할렐루야. 경산에서 교회를 개척하고 있는 주영관계 박충근 목사입니다. 한 해 동안 주의 은혜가 놀랍고 너무나 크고 감사합니다. 특별히 제3영도교회에서 교회를 후원해 주시고 도와주셔서 진심으로 감사합니다. 한 해 동안 베푸신 은혜가 더 크고 놀랍습니다. 새해에도 사랑하는 교회와 목사님 또 교회 위 놀라운 은혜와 구원과 주의 축복이 넘치기를 주의 이름으로 축복합니다. 새해에도 강건하시기를 축복합니다. 감사합니다. 안녕하세요. 주천주황교회 이근태 목사입니다. 하나님의 은혜와 제3영도교회의 사랑과 인려등등의 기도로 신앙생활을 잘하고 있습니다. 지금은 국가적으로 사회적으로 힘들고 어려운 시기입니다. 이러한 때 저희 교회는 하늘나라 소망하고 십자가 붙잡고 믿음 위에 굳게 서서 달려가고 있습니다. 신축년 새해에는 제3영도교회의 부흥과 발전과 전도회의 편함을 기도합니다. 새해 복 많이 받으시고 건강하시고 믿음으로 승리합시다. 주님의 이름으로 문안드립니다. 저는 진해에서 다음 교회를 개척하고 있는 김초로 목사님입니다. 올 한 해 코로나로 인하여서 많은 어려움 중에서도 저 교회를 위하여서 물질과 기도로 동력해 주신 우리 삼룡도 교회 모든 성도님들에게 진심으로 감사를 드립니다. 무엇보다도 잊을 수 없는 것은 코로나가 한창일 때에 더욱더 힘써 물질로 동력해 주셨고 개척 감사 예배 때 또한 헌금해 주신 것 진심으로 감사를 드립니다. 이 모든 일들을 저희 성도들은 결코 잊을 수 없고 하나님께 큰 은혜를 받았습니다. 내년에도 삼영도교회 목사님의 목양 사역과 성도님들의 가정 위에 여호와의 은총이 가득하기를 기도하며 축복합니다. 감사합니다. 내 사모하는 내 주님께